สวัสดีครับ สวัสดีครับพี่น้องชาวเพจทุกคู่ทุกคนครับ อยู่ดีมีสุขพี่น้อง อยู่ดีมีสุขนำกัน ได้อยู่ได้กินนำกัน ตึงเอิ้นพี่เอิ้นน้องคือเก่าในเช้านี้เนาะพี่น้องเนาะ พ่อค้าชาวนาก็เอิ้นพี่เอิ้นน้องกินบักม่วงเด้อพี่น้องเด้อ แจ่วขมิ้นใหญ่พี่น้อง แจ่วขมิ้นใหญ่เด้อ พ่อค้าชาวนาเป็นหลายพี่น้อง เก็บไปฝากพี่ฝากน้องเด้อ ผู้ใดผ่านไปผ่านมาทางบ้านพ่อชาวนา ฝากพี่ฝากน้อง โอ้ อุดมสมบูรณ์ครับ ฝนตกมาแล้วอุดมสมบูรณ์คือเก่าพี่น้อง ฝากพี่ฝากน้องคือเก่าเด้อ นำกัน จับมือกันไปด้วยครับ ด้วยกันกับ FC น้อยครับ FC น้อยกับไอดอลด้วยกัน ลงมาไฮ่มานา มาสวนกับมาเฝ้าบ้านเฝ้าซองเฝ้านาให้ คือเก่าพี่น้อง คือเก่านำกันเนาะพี่น้องเนาะ ฮักแพงกัน ดูคลิปธรรมชาตินี่แหละพี่น้อง เอาแต่ธรรมชาติมาฝากพี่ฝากน้อง มะพร้าวน้ำหอมกะทิก็เริ่มใหญ่พี่น้อง เริ่มใหญ่ขึ้นมาแล้วเนาะพี่น้องเนาะ เริ่มใหญ่ขึ้นมาแล้ว นำกันทุกคู่ทุกคนครับ บ่หลายครับ ปลูกไว้น้อยๆ ต้นพี่น้อง ห้าต้นครับ มะพร้าวกะทิพี่น้อง กำลังเริ่มขึ้นพี่น้อง นำกัน ปลูกเดือน 6 ปีกายนี่เด้อนี่ เดือน 6 ปีกายนี่ก็ส่ำนี่ล่ะพี่น้อง เอาปุ๋ยใส่แหน่ ปุ๋ยใบไม้โรยลงแหน่เนาะพี่น้องเนาะ เอามาฝากพี่ฝากน้อง มะพร้าวกะทิ นำกัน ต้นที่สองนี่พี่น้อง ต้นที่สามนี่ล่ะพี่น้อง เริ่มใหญ่ไปเรื่อยๆ พี่น้อง เริ่มใหญ่ไปเรื่อยๆ เนาะพี่น้องเนาะ อยู่บ้านสวน พ่อค้าชาวนาก็มาฝากพี่ฝากน้องคือเก่าเด้อ นำกัน โคโลโด โคลาโคโดนี่ก็คือเก่าพี่น้อง อันนี้เสียบยอดพี่น้อง เสียบยอดก็เริ่มใหญ่แล้วพี่น้อง เริ่มใหญ่แล้วเด้อนี่ ลิบหน้าอกพ่อค้าชาวนาแล้ว อยู่หน้าอกพ่อค้าชาวนาใหญ่เติบแล้วพี่น้อง ฝนตกมาก็ต้องชุ่มฉ่ำดีอยู่พี่น้อง ชุ่มฉ่ำดีนะพี่น้องเนาะ นำกัน วกมาทางนี้พี่น้อง ฟังเสียงเขียดแต่หน้าห้องยามมื้อเช้าเด้อ เพราะว่าอากาศครึ้มพี่น้อง อากาศครึ้ม เบิ่งเข้าพ่อค้าชาวนาไปนำพี่น้อง ฝากพี่ฝากน้อง ฝนตกมาก็ใส่ ชุ่มฉ่ำไปหมดพี่น้อง ชุ่มฉ่ำไปหมดเลยเด้อ อุ้ย ฟังเสียงเขียดแต่หน้าห้องเนาะพี่น้องเนาะ ฝนตกมาแล้วมีแนวอยู่แนวกินพี่น้อง อีสานไม่เคยแห้งแล้งนะพี่น้องเนาะ นำกันร่วมม่วนชวนหัวไปด้วยกัน บักม่วงกับยำยางคือเก่าพี่น้อง ยำยาง ปลูกต้นไม้ต้นไหลไว้เนาะพี่น้องเนาะ ร่มเงา ได้สัตว์ได้อยู่ฮ่มแหน่ คนได้อยู่แหน่เนาะพี่น้อง ฝากพี่ฝากน้องในคลิปนี้เด้อ นำกัน อยู่บ้านสวนคือเก่าพี่น้อง บ้านสวนพ่อค้าชาวนาก็ได้อวดพี่อวดน้อง เข้างามบ่พี่น้อง เบิ่งเอาเด้อ งามบ่งามก็ถ่ายพี่น้องได้เห็นนี่ล่ะ ความงามก็เพียงนี่ล่ะพี่น้อง ยังบ่ได้ใส่ปุ๋ยใส่หยังดอกเนาะพี่น้องเนาะ นำกัน เพราะน้ำหลายอยู่พี่น้อง น้ำหลาย นำกัน ฝากพี่ฝากน้องไว้เด้อ ในเช้านี้ นำกัน เอิ้นลูกปลุกให้ตื่นเหมือนเดิม ท้องฟ้าที่มืดครึ้มพี่น้อง ท้องฟ้าที่มืดครึ้ม พุ้น บักไม้บักไหลก็เริ่มหลายพี่น้อง ยางนาก็เริ่มใหญ่พี่น้อง อยู่ดีมีแฮงก็จะได้กินเห็ดละโงกซดน้ำโกกๆ แน่เนาะพี่น้องเนาะ พุ้น บ่หลายเด้อพี่น้อง 10 ต้นเองพี่น้อง ปลูกทุกอย่างนะพี่น้อง ปลูกทุกอย่าง 10 ต้นพี่น้อง นำกัน ฝากพี่ฝากน้องไว้ในเช้านี้ เอิ้นให้ลูกปลุกให้ตื่นคือเก่าพี่น้อง ฮักแพงกันเหมือนเดิม ดูคลิปธรรมชาติบ้านเรานะพี่น้องเนาะ นำกันสู่คู่ทุกคนครับ ผู้ใดผ่านไปผ่านมา อยากมาเซามีแฮงก็ได้ครับ อยู่บ้านสวนพ่อค้าชาวนาเด้อ นำกันพี่น้อง เห็นบ่ครับ อันใหญ่ๆ อื้อคือพุ้นนะพี่น้อง คือต้นบักแงวน้อยพี่น้อง ต้นบักเงาะน้อยหรือต้นบักแงวน้อยเด้อพี่น้องเนาะ ฝากพี่ฝากน้องไว้เบิ่งนำกัน ฮักแพงกัน จึงเอิ้นพี่เอิ้นน้องเบิ่งเนาะพี่น้องเนาะ อวดพี่อวดน้องจักหน่อย สดชื่นด้วยกันพี่น้อง สดชื่นด้วยกัน เว้าจาพาม่วนไปด้วยกัน คำใดผิดไปก็ขอโทษขออภัยเด้อพี่น้องเด้อ นำกันสู่คู่สู่คนครับ คลิปธรรมชาติบ้านเรานี่แหละพี่น้องเอ๋ย